أجمعين. اهدنا الصراط المستقيم. বাঙালি অধ্যুষিত এলাকা স্মলিহাত পার্কে, যেখানে আজকে পবিত্র ঈদুল আজহার নামাজ অনুষ্ঠিত হয়েছে। এখানে প্রায় কয়েক লক্ষ মুসল্লিরা উপস্থিত হয়েছেন। الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. আপনার স্মলিত যে নামাজটা পড়লাম, আলহামদুলিল্লাহ, বাংলাদেশর শাহী ঈদগার লাখান লাগছে। ঈদ মোবারক ভাই, এই দেশর মাটিতে যে এত সুন্দর করি আয়োজন করা হয় ঈদ, দেশর লাখানি মনে হয়, দেশর কথা ফিল হয় যে দেশো ইলা বড় মাঠো ঈদ হয় না, একমাত্র সিলেট ঈদগাহ মাঠো হয়, লোকাল তো ইলা হয় না। তো যাই হোক, আলহামদুলিল্লাহ, ভালা লাগছে। ঈদ মুবারক। আলহামদুলিল্লাহ, আমরা বিদেশের মাটিত বার্মিংহাম আজকে এত বড় একটা জমাত অইলো, এত খুশি লাগছে। এত বড় জমাত আমরা আর কোনোদিন পাই নাই। আলহামদুলিল্লাহ, এত সুন্দর ওয়েদার আর এত সুন্দর মুসলিম কমিউনিটি, আমরা এক অইয়া এই দেশর লাগি Eid Mubarak to our fellow Muslims, brothers and sisters all over the world and the UK generally. We're happy with the celebration today. It looked peaceful, harmony, well protected, guided by the UK police and everyone. Also, পবিত্র ঈদুল আজহা উপলক্ষে স্মলিত পার্কো নামাজ পড়াত এখানে আইছি। পুরুষ এবং মহিলা, আমি এরকম সৌদি আরব ছাড়া আর কোনো জায়গায় আমি এরকম দেখছি না। এত মানুষ, এত মানুষ অইছে না, খুব ভালা লাগছে। সবাইকে ঈদ মুবারক। عيد مبارك، كل عام وأنتم بخير وصحة وسلامة، من العايدين من الفايزين إن شاء الله. পবিত্র ঈদুল আজহা উপলক্ষে দেশে এবং দেশের বাইরে যারা আজকে ঈদের আজহা উদযাপন করছেন, আপনাদের সকলকে ঈদের শুভেচ্ছা, ঈদ মুবারক। Hello everyone, Muslim in the world, Eid Mubarak, تقبل الله منا ومنكم من العائدين والفائزين، كل عام وأنتم بخير، جزاكم الله خير. তাকাব্বালাল্লাহ মিন্না ওয়া মিনকুম। জি, এটা বাংলাদেশর ফিলিং অনেকটাই। আর আমরা তো বাক্কা কত বছর ধরি এখানে স্মলিত পার্কও, আর ও পার্ক থাকি কিন্তু স্বাধীনতার প্রথম পতাকা উত্তোলন করা হয়েছিল। আর ও পার্কেও আমরা ইনশাল্লাহ ঈদুল আজহা সেলিব্রেট করলাম। Very happy Eid Mubarak, Eid ul Adha. Hope you have a wonderful day. May it be blessed and may Allah Ta'ala grant all your May He protect the Ummah. ওয়ার্ল্ডর যে যেখানো আছইন সবাইরে ঈদ মুবারক। স্মলিত পার্ক থাকি আমরা আজকে স্মলিত পার্কো বিরাট বড় জামাত করছি একসাথে। نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم